자, 계속 이어서 우리 고등학교 2학년 이번 3월 모의고사를 우리 방식으로 한번 풀어 보겠습니다. 여러분 처음부터 끝까지 영차 그 공부는 여러분들이 하셔야 됩니다. 기본적으로 여기 한국말도 잘 돼 있고요. 그죠? EBS 쪽으로 가면 굉장히 여러분들 혼자 공부할 수 있도록 툴이 다 되어 있습니다. 물론 이제 어떻게 하느냐에 대해서 잘 모르겠으면 또 제가 또 개인적으로 이제 우리 인연 있는 친구들은 같이 이제 공부하면 되겠죠. 그죠? 자, 그럼에도 이제 수능에 대해서 다 똑같이 천편일률적으로 이렇게 설명하는 것보다는 또 다른 방식 나쁘지 않죠. 그래서 오히려 해석보다는 이 해석에 관련돼서 이제 뒷배경인 이야기들 재밌죠. 그 기본적인 개념을 알고 있으면 어떠한 문제가 오더라도 남들은 다 넘사벽이라고 생각했지만 우리는 이거 아는 개념이야. 읽을 수 있습니다. 자, 그래서 이거 한번 했었죠. 그죠? 이게 뭔가 하면 우리 39번이 제일 첫날에 했을 때 아니나 다를까 1위 그 문제인 건 맞아요. 왜냐하면 이게 다섯 오지선다기 때문에 한 20%가 찍었다고 한다면 거의 이 개념에 관련돼서 한 90%는 모르는 문제라고 보시면 됩니다. 그죠? 그러니까 이거에 관련되어서 대부분 우리 친구들은 그냥 깜깜이 해석하고 만다는 얘기잖아요. 그죠? 그래서 내가 이게 한 개념을 얘기한 게 뭐다? 예, 인식이 언어에 영향을 미치고 다시 언어를 만들어 인식의 이제 지평을 넓힌다. 이런 얘기죠. 그죠? 그래서 이 얘기는 여기까지만 하고 39번을 왜 다시 가져왔는가 하면은요. 만약에 학교에서 이거 변형 문제로 낼 때 이게 영작 문제가 혹시 서술형으로 나오면 이거 나오지 않겠나 싶어서 한번 말씀을 드립니다. 자, 여러분 됐 나왔죠? 그럼 원래 이 문장 두 문장으로 한다면 요 문장 하나 하고 요 문장이죠. 그죠? 그러니까 이렇게 you think that 다음에 주어가 나와야 되는데 주어는 여기서 요 the case도 주어가 될 수 있고요. 그 다음에 요것도 될 수 있고요. 그 다음에 저것도 될 수 있죠. 뭐 이렇게 세 개, 그죠? 자, 이 세 개가 명사이기 때문에 이 명사 자리에 와야 되는데 뭐가 주어죠? distinction이죠. 왜 그렇죠? R이잖아요. R이기 때문에 요게 오는 겁니다. 그러니까 한편으로 보면 이게 영어가 굉장히 이제 객관적 사실을 전달하는 데 있어서 상당히 논리성이 있는 언어죠. 그래서 앞에 나오는 명사들 중에서 이런 구분이라는 것이 이 철학적으로 굉장히 중요하다고 생각되는 것이죠. 근데 distinction 같으니까 이게 뭐가 돼요? that하고 뭐 which하고 없어지는 건데 그래서 이렇게 되면 이제는 어떻게 돼요? that 다음에 주어동사가 나와야 되는데 주어가 없어지니까 that이 있을 필요가 없죠. 그리고 요즘 현대 언어에서는 이것마저도 생략하는 경우가 있어요. 왜냐하면 주격 관계대명사에 대해서 생략하면 안 되는데 마치 이제 목적격 관계대명사처럼 보이니까 이런 것도 이제 옛날에는 이걸 가지고 이제 문법 문제로 했는데 요즘 현대에서 하도 이게 좀 생략되니까 이런 문제들이 여기 한 5년 전, 6년 전까지만 해도 EBS에서 이제 문법 문제로 상당히 좀 나온 것 같은데 이제 사라지고 나오지 않더라고요. 이제 많이 쓰니까 그죠? 자, 그래서 think R이라는 이상한 문장이 되는 건데 그렇지 않습니다. 그렇죠. 자, 그래서 여기에 관련되어서 한번 눈여겨보시고 해석 한번 해보시라. 되겠나요? 자, 그래서 39번 보충 하나 했습니다. 끝. 자, 그 다음에 2위 문제는 이게, 철학적인 배경 지식을 제가 이야기해가지고 여러분들이 알아야 될 분야가 아니고요. 그래서 이거는 해석을 통해서 여러분들이 잘 하시면 됩니다. 근데 제가 우리 수업의 장점이 두 가지죠. 하나는 남들이 모르는 넘사벽 문제, 그죠? 외국인도 막 욕하는 문제인데 알고 보면 상당한 엄청난 진리가 들어가 있는 이야기에 관련돼서 제가 설명을 드리죠. 자, 두 번째는 뭔가 하면 찍는 겁니다. 근데 이 찍는 게 또 한편으로는 그런 겁니다. 왜 수능에서 항상 이야기하잖아요. 환경을 어떻게 설정하느냐에 따라서 인간의 행동 패턴과 심리적 기제의 방향성이 환경에서 설정된다. 그러면
자, 수능 문제의 환경 설정이 이렇게 나오고 변형 문제 아니 그가 나온다 하더라도 이렇게 그 변형 문제의 함의를 제대로 안다면 보세요. 빈칸이 여기 나오든, 빈칸이 여기 나오든, 빈칸이 저 위에 나오든, 빈칸은 뭐예요? 전체적 문장에 대한 함의를 묻는 거지. 요게 여기나 여기에 관련돼서 나오는 내용을 낸다면 이거는 학교 선생님의 어떤 취향에 따라서는 그럴 수는 있지만, 기본적인 빈칸은 전체적 함의죠. 이게 좀, 뭐라나, 직유법이나 은유법으로 또 나오면, 이거는 이제 밑줄 끈 문장의 함의가 무엇이냐라고 21번 문제처럼도 나오죠. 자, 그런데 수능 문제의 포맷은 이거예요. 자, 어떻게 나 이만큼 깨달은 사람이야라고 해서 라지 보캐버러리를 조금 이렇게 이렇게 남발하는 문제가 한 2, 3년 전부 2, 3년 전까지가 그렇게 되었다가 최근에 한 1, 2년 동안은 상당히 첫 번째 문장도 굉장히 재밌습니다. 그러니까 저기 쉽습니다. 쉽고 그래서 이제 도입을 내고 거기에 대한 바디 부분에 예를 들어서 설명하고 그다음 다시 결론을 내릴 때 위에 있는 이 문장에 대한 전체적 결론을 내는 겁니다. 되겠나요? 그래서 제가 웬만하면 빈칸 문제는 수능에 있어서 이 짧은 문장에서의 웬만한 그 이제 이 환경 설정에 의해서 보면 제일 마지막에 전체적 문장의 함의가 있다. 그리고 굉장히 쉬운 영어로 되어 있다. 그런데 옛날에는 제일 위에가 좀 어려운 문제로 되어 있기 때문에 이거를 피했지만 요즘에는 이 문제도 마찬가지지만은 제일 위도 나쁘지 않습니다. 굉장히 그 얘기가 그대로 나오는 거죠. 자, 근데 이 문장 자체를 읽을 수 없다 하더라도, 자, 한번 보세요. 그, 마음을 다한 찍기를 한다면, 그러니까 늘 말씀드리죠. 내가 절박하다. 이번이 마지막 수능이다. 라고. 근데 대충 읽기는 한다. 그러나 이제 이게 인문학 강의가 이제 나오기만 하면, 인문학적, 철학적 얘기가 나오면, 아우, 나는 정말 잘 읽혀지지 않는다. 영어는 좀 한다. 이제 그런 친구들을 위해서 마음을 다한 찍기를 한번 보시면, 여기 보세요. 원힛 원더스라는 표현이 나오죠. 그 다음에 여기에 보면 원히트 한 번 이제 히트 치는 거지 않습니까? 그죠? 근데 여기 보면 여러 번 히트 치는 얘기가 또 나오죠. 그러면 같은 문장의 반복이나 같은 단어의 반복을 한번 보시란 말입니다. 그죠? 자, 그리고 이제 제일 마지막을 읽었을 때 무슨 말인지 모르겠다. 좋아요. 괜찮죠. 그죠? 근데 이제 모르겠다 그러면 일단은 여기에 보시면 여기서 여기까지 읽으라 그랬죠. 그죠? therefore 나온단 말입니다. therefore. 그러면 therefore 따라서 그럼 위에 문장에 대한 이제 전체적 함의는 여기서부터 여기까지야. 그러면 그 원인은 이거야. 물론 원인이 이렇게 되어서 결과가 이렇게 되었기 때문에 따라서 이렇게 되었기 때문에 여기 좀 보면 또 이제 히트 치는 이야기가 나오면서 뭐가 나오죠? 탤런티드라는 표현이 나오죠. 그리고 그 탤런티드라는 표현이 탤런트가 나온단 말이에요. 그러면 자 봐요. 지금 제가 무지성 찍기로 하더라도 그냥 찍는 게 아니라 근거 있는 뭔가 같은 단어의 반복이라든지 이런 이야기들이 나온단 말입니다. 그죠? 탤런티드가 나오면서 여기 탤런트가 나온단 말입니다. 그죠? 여기 하나 나오고 여기 하나 나오죠. 그렇죠. 그러니까 이게 탤런트가 나오고, 탤런티드가 이래 나오니까, 여기 나오니까, 그렇잖아요. 자, 그러면, 물론 이게 답이 되는 경우가 아니더라도, 이렇게라도 찍으라라고 내가 얘기했죠. 자, 멀티플 히트라든지 여기 원 히트 같은 경우는 이 전체 문장의 함이에요. 그러니까 그 이제 위대한 과학자들이 사실은 한 번만 이렇게 대박 터뜨리는 게 아니거든요. 여러 번 대박 터뜨린 이유가 사실은 글쎄 매우 엄청나게 똑똑해서 그래요. 자, 그죠? 그러면 이제 그 똑똑한 것이 여기서 이제 언더라잉이라는 표현이 나오죠. 언더라잉은 히든이죠. 지금 이해가시는가? 저는 요 정도 요렇게 읽고 이상하다. 이게 잘 해석은 잘 안 되는데 뭔지는 모르겠지만 이렇게 또 이제 이탈릭체를 보면 이제 alone 그죠? 요렇게 나오죠. 그죠? 이제 홀로 석세스한 것들이 미래의 어떤 석세스에 대한 가능성을 올리는가 뭐 이런 이야기가 나오면서 어떤 직위라는 이야기가 나오죠. 그럼 직위는 여기서는 여기서는 아까 제가 조금 봤는데, 요게 지위가 파랗게 한번 칠해 볼게요. 요거죠. 어디 갔노? 요거죠. 요거죠. 여기 지위죠.
그죠? 요게 요직이란 말이에요. 근데 이게 왜 이탈릭체를 얘기하는가 하면 요거. 그죠? 제가 코트 온 코트, 이탈릭체, 숫자는 좀 보시라라고 얘기했죠. 그래서 이탈릭체가 보면 not하고 alone 이렇게 나온단 말입니다. 그럼 일단은 뭐 alone, not 다 이렇게 보다도 일단 not부터 보면 이거 아니다. 그러니까 여기 A냐 또는 B냐인데 이거 아니다. 그러니까 이거 아니다. 이거다. 그러니까 이거다가 되는 거죠. 그죠? 자, 봐봐요. 전체적 내용에 대한 함의나 이제 글을 잘 읽어서 이게 어떤 뜻이다가 알게 되면 훨씬 더 잘 짓게 되겠죠. 그죠? 자, 다시. 무슨 말인가 하면 기본적으로 여러분들이 해석을 잘했어. 근데 답을 못 찍어. 왜 못 찍죠? 고집이 세서 그래요. 여러분들. 그래, 이건 이 말이기 때문에 이 말일 수밖에 없다. 내용은 파악 잘했단 말이에요. 근데 질문이 뭐예요? 요거잖아요. 그럼 전체적 함의에 대해서 이거예요. 그러면 이게 아니고 but 이거라니까? 그럼 이게 아니고 요거라니까? 그러면 요거에 대해서 그러면 점점 요거에 대해서 이제 가장 비슷한 말을 하는 게 이거란 말입니다. 자, 어떻습니까? 자, 여기다가 여러분들이 제대로 된 해석을 하다 보면 어떻습니까? 어, 답이 이걸 수밖에 없는 게 되죠. 그죠? 그런데 못 읽겠다 하더라도 이렇게 응성하게 답이 툭툭 튀어나오도록 되어 있는 그 이제 문제 구조가 돼 있어요. 그래서 제가 한 2, 3년 동안 야, 이거 수능이 좀 문제가 있다. 조금만 백도어를 가지고 좀 융통성을 가지고 보면 답이 다 보이도록 응성하게 나온다. 환경 설정을 이렇게 해놓으니까 그 이제 내시는 분도 인간이잖아요. AI가 문제를 내는 게 아니잖아, 그죠? 그 인간의 패턴이라는 것이 이러한 환경에서는 반드시 이런 식으로 밖에 문제가 나오지 않는다라고 계속 고발을 해왔죠. 근데 뭐 이게 별로 대박도 안 나고 그렇죠. 또 이렇게 뭐 물론 이제 동네 아저씨 때문에 그 이런 뭐 수능 포맷이 바뀔 리는 없죠. 뭐 에이 그러면 우리끼리 하자고 했지만 그래서 우리끼리 지금 하고 있는 겁니다. 그 이야기가 이런 거고요. 그리고 제가 옛날에는 제가 좀 약간 버벅대는 이런 이야기들 같은 경우 제가 좀 편집을 했죠. 잘랐는데, 아이고, 이제 그냥 올립니다. 왜냐면 우리 저 수업하는데 그렇잖아요. 그죠? 수업할 때 그냥 그대로 제가 좀 약간, 한번 보자 있던데 이런 거, 그렇죠. 1.5배속으로 돌려보시면 괜찮을 것 같습니다. 그죠? 자, 그래서 32번은 어떻게 문제 푸는지 아시겠죠? 자, 그리고 이거는 인문학적 개념이나 이런 게 그렇게 어렵지 않기 때문에 여러분들이 혼자 할 수 있습니다. 자, 33번 문제도 한번 봅시다. 자, 이것도 이 제일 마지막에 문제가 이제 나오네요. 그러면 그 걱정하지 마세요. 여기까지 이렇게 읽으면 웬만하면 답입니다. 그러니까 답이 안 된다 그러면 위로 올라가는 것도 괜찮지만 요즘에는 위에서 요것도 답이 그대로 돼요. 그럼 처음부터 읽으면 되지 않느냐? 아니요. 읽다 보면 처음에 이 이야기가 여기서 이제 그 말립니다. 그래서 같은 이야기를 하더라도 긴가민가하고 다시 또 한 번 더 왔다 갔다 할 수 있어요. 이런 걸 좀 줄이기 위해서는 제일 마지막에 가장 쉬운 문제를 한번 읽어보시면 되는데, 자, 이렇게 내용 파악을 하면서 읽어봤다고 합시다. 했는데, 여기에 보면, 그래서 이 문제를 보다 보면 뭐가 있죠? 패턴이라는 게 보입니다. 뭐가 보이죠, 여기서는? 이게 보이죠. 저는 이렇게 한번 읽어보고, 그러나 알았다. 그리고 난 뒤에 보니까 이게 있는 거예요. 이 뭐야 이거? 라고 하면서 그죠? 그대로 이래 되는 거야. 그래? 그러면 방금 내가 읽은 것 중에서 이 같은 패턴이 있는 아워가 있나 안 보니까 여기 있는 거야. 그죠? 여기 있잖아요. 지금 똑같잖아. 자, 그리고, 근데 이게 왜 되죠? 제가 이때까지 계속 이제 문제를 풀어보다 보니 가장 마지막에 웬만하면 답이 나와 있고, 그 나와 있는 패턴을 벗어날 수가 없죠. 그럼 답이 아니잖아. 그죠? 그래서 좀 어물게 다르게 하다 보니까 이중적인 답이 되는데, 이 교육에 관련된 이제 스승과 제자의 권위로 그냥 넘어가는 경우가 좀 몇 개 있습니다. 그런 거 제가 다 설명을 드리려니까 아이고, 그렇죠, 그죠? 자, 그러면 한번 봐봐. 우리의 멘탈 프로세시스죠, 그죠? 여러분, 이거 뭐예요? 이거 멘탈 프로세시스는 나레이티브 아니죠? 생각이죠. 그 다음에 코그니티브 펑션이죠. 이거 두 개죠, 그죠? 자, 그러면 2번하고 5번입니다. 맞잖아. 자, 그런데 우리의 어떤 생각, 그 멘탈 프로세시스를 도우는 제스처가
없으면 사실은 아니 돼요가 되죠. 그죠? 덜 하다라는 표현이 나오잖아요. 그러니까 우리가 언어나 이게 랭귀지에 관련되어서 사실은 우리의 몸짓이 상당히 이제 주는 그 정보를 주는 그게 많단 말입니다. 그런 얘기는 몇 번 얘기하죠. 그죠? 우리가 언어로서 우리의 인식을 갖다가 발표하지만 우리의 몸이 우리의 인식을 나의 인식을 너에게 전달하는 데 있어서 몸의 제스처가 굉장히 중요하다. 이런 얘기는 수능에서 정말 많이 나오지 않습니까? 그러면 제스처는 이런 인지적 기능과는 따로 이야기가 아니죠. 그러니까 여기서 틀렸잖아요. 이거 틀린 문장이죠. 그렇죠. 그리고 이제 어떻게 보면 여기서는 제스처가 없으면 못하게 되니 제스처 만세. 제스처 만세는 뭐예요? 이거잖아요. 여러분 커팅 엣지가 최첨단 아닙니까? 리딩 엣지스라는 이런 표현들 이 진짜 많이 나오는 거거든요. 이거 바로 이게 나오네요. 그죠? 그렇죠. 이거 이 최첨단이다. 이제 처음이다. 바로 우리의 생각에 이 이제 이게 어떻게 보면 우리의 생각의 최고 전방에 있는 것은 제추어다. 그러니까 나의 인식은 A지만 언어로서는 B라고 말을 할 수 있겠죠. 그러나 제추어는 뭐 한다? 나의 인식을 그대로 드러낸단 말입니다. 왜? 최전방에 있으니까. 그렇죠? 그래서 제추어가 우리의 인식의, 즉 생각 프로세스를, 멘탈 프로세스를 바로 적나라하게 드러내는 것이다. 이런 게 있어야만 useful information을 갖다가 더 이렇게 기억을 하게 되고, 그러니까 이게 없으면 덜 기억하게 되고, 그죠? 그러니까 제추어가 있어야지 더 기억하게 되고, 문제들 더 잘 풀 수 있고, 뭐 이런 이야기들이 나오는 거죠. 상당히 영성하죠. 아, 오케이. 자, 제가, 이제 한편으로는 이제 수능에 대한 문제점도 말씀을 드리는 건데, 또 한편으로는, 이제 수능 문제가 상당히 아름답습니다. 실제로, 정보를 제대로만 해석을 하게 되면 우리 청소년들한테 정말 좋은, 교육적인 어떤 자료가 영어 수능이라고 전 봐요. 그래서 저는 왜 요즘 왜 미국식 교육으로 해서 자기 영어를 보고 영어에 대한 어떤 그 라이팅을 쓰고 뭐 스피킹을 하고 이런 것도 괜찮은 거라고 합니다만 그 저는 고등학교 때까지는 한편으로 보면 이게 너무 어렵고 말도 안 되는 해석이 문제가 돼서 그렇지 여기에 대한 내용의 함의는 우리 청소년들이 제대로만 알면요. 와, 21세기의 이 AI 시대와 함께 정말 멋진 그렇죠. 정보를 갖다가 이제 정보에 의해서 우리가 좌지우지 되지 않고 저도 보세요. 수능 문장을 읽으니까 수능 문장의 내용 중에 어떤 게 있죠? 환경을 설정을 갖다가 하면 인간의 패턴이 달라진다. 그러면 내가 기득권청이라면 지금 미디어라든지 이런 환경의 약간의 변화로 인해 가지고 대중들을 좀 움직이겠어요. 근데 실제로 그렇잖아요. 그죠? 같은 사건을 보더라도 여러분들 정치적인 어떤 그 생각이 다르면 전혀 다르게 보이고 그걸 갖다가 미디어에서 상당히 교묘하게 잘 하는 거 이런 거 아시죠? 가두리에 지금 갇혀 있다는 거 이런 거 그죠? 어, 이런 거는 이제 수능을 보는 친구들이 제대로만 알게 되면 세상을 보는 눈이 굉장히 높아집니다. 그러니까 영적 성숙이 일어나죠. 그리고 영적 성숙 이런 얘기도 수능에서는 그대로 나옵니다. 자, 재밌죠? 자, 33번 이렇게 끝낼게요.